55에 다시 찾은 심장의 느낌. 오늘은 55에 다시 뛰기 시작한 심장에 관한 이야기입니다. 오래 멈춘 줄 알았던 맥박이 어느 날 불쑥 돌아온 밤에 대한 기록이다. 지금 시작합니다. 구독과 좋아요는 사랑입니다. 대신 한 사람의 긴 침묵과 한 사람의 다정함이 어떻게 서로를 데려왔는지부터 차분히 말해본다. 나는 55이다. 동네에서 작은 피부 체형 관리 숍을 운영한다. 사람들은 내 얼굴을 보며 관리를 얼마나 잘했느냐고 묻는다. 30 후반으로 보인다고 말한다. 웃으며 받아넘기지만 속은 쓸쓸하다. 잘 관리된 겉모습 안쪽이 얼마나 오래 비어 있었는지 아무도 묻지 않는다. 남편은 곁에 있다. 그러나 없는 것과 다르지 않다. 같은 집, 같은 공간에서 눈도 말도 마음도 서로에게 닿지 않는다. 침묵이 쌓이고 밤이 길어진다. 그 무렵 나를 붙잡아준 풍경이 있었다. 집 근처 바닷길 산책로다. 흰 포말이 부서지는 소리를 들으면 마음이 잠깐 덜 아팠다. 그 길에서 한 남자를 만났다. 처음에는 인사였고, 다음에는 커피 한 잔이었다. 12살 어린 남자였다. 잔잔한 목소리와 어른스러운 매너가 있었다. 어디에도 과장은 없었는데, 자꾸 생각이 났다. 마음이 복잡할 땐 바다로 간다고. 그는 말했다. 그 한마디가 괜히 가슴을 저리게 했다. 나만 그런 게 아니었구나라는 생각이 들었다. 이 사람도 외로웠구나라고 느꼈다. 그는 기묘한 43이었다. 예전엔 대기업 기획실에서 일했다고 했다. 지금은 퇴직하고 바닷가 근처에서 홀로 조용히 살고 있다고 했다. 사는 건 복잡할 필요가 없다고. 그는 말했다. 좋아하는 것만 하며 살고 싶다고 덧붙였다. 그 말이 이상하게 나를 붙들었다. 내 삶은 늘 틀 안에 있었다. 남편의 표정, 아이들의 입맛, 시댁의 기준에 맞추는 일이 전부였다 그래서였을까. 그와의 대화는 잊어버린 나를 다시 찾는 의식 같았다. 우리는 매일 같은 시간에 산책로에서 마주했다. 많은 말을 하지 않아도 걸음의 속도와 호흡만으로 서로를 느꼈다. 어느 날 그가 따뜻한 커피를 내밀며 물었다. 무엇을 위해 그렇게 오래 참고 살아왔느냐고 물었다. 나는 대답하지 못했다. 눈물만 고였다. 그는 아무 말 없이 내 옆에 앉았다. 죄책감보다 안도감이 먼저 왔다. 파도가 거칠던 날이었다. 흰 물결이 부서지는 걸 보며 속으로 중얼거렸다. 저 파도처럼 한 번쯤 다 무너뜨리고 싶었던 적이 있었다고 생각했다. 그는 바다를 보다가 조용히 말했다. 누구에게도 말하지 못한 과거가 있다고 말했다. 5해 전 아내를 병으로 떠나보냈다고 말했다. 그때야 곁의 소중함을 알았다고 덧붙였다. 그의 고백은 조용했지만 깊은 후회와 미련이 깃들어 있었다. 그날 그는 내 어깨에 얇은 스카프를 가만히 올려놓았다. 손끝은 따뜻했다. 누군가와 마음을 나누는 일이 이렇게 조심스러우면서도 따뜻할 수 있다는 사실을 그때 처음 알았다. 집으로 돌아와 거울 앞에 앉았다. 이 얼굴로 얼마나 울었는지 문득 떠올랐다. 남편은 성실하고 책임감 있는 사람이다. 그러나 내 이름을 다정하게 부른 적은 없다.
밤이면 소파에서 잠들고 나는 그의 곁을 지나쳐 침대에 혼자 누웠다. 긴 밤이 수없이 지나며 내 말은 줄어들었다. 어느 날 남편의 휴대전화에서 낯선 이름을 보았다. 고객이라는 답이 돌아왔다. 나는 따지지 않았다. 그날 밤 베개는 조용히 젖었다. 다음 날 내 이름을 조심스레 부르는 사람이 나타났다. 지영이라는 이름을 다정하게 부르는 목소리가 있었다. 오늘은 혼자 있지 말자고. 그는 말했다. 오랫동안 눌러둔 외로움이 그 한마디에 무너지기 시작했다. 그날 우리는 카페에서 마주 앉았다. 음악은 잔잔했고 조명은 따뜻했다. 그는 내 웃는 얼굴이 참 예쁘다고 말했다. 아주 오랜만에 웃음이 터졌다. 좋아하게 되는 이유는 거창하지 않다는 생각을 했다. 누군가가 내 취향을 상상해주는 일만으로도 마음에 파문이 번진다. 밤이 깊었다 창밖을 보며 생각했다. 나는 지금 무엇을 꿈꾸는가라고 스스로 묻는다. 그 꿈에 그가 들어와 있다는 사실을 부정하기 어렵다. 사랑은 나이와 상관없다는 사실을 조용히 떠올린다. 가슴이 다시 뛰면 시작해도 된다는 신호라는 생각을 한다. 다음 날 남편이 출근하고 집에는 고요만 흘렀다. 빨래를 걷다가 옷장 속 상자 하나를 발견했다. 낯선 편지였다. 우리 결혼 3년 차의 날짜가 적혀 있었다. 잠 못 자던 시절이었다. 편지의 글씨는 익숙했고 내용은 낯설었다. 그가 마음 한켠에 오래 품고 있던 이름이 있었다. 숨이 막혔다. 나는 그 사실을 모르고 밥을 하고 아이를 키우고 그의 가족을 챙겼다. 그날 밤 유한에게 문자가 왔다. 하루는 괜찮았느냐고 물었다. 그 짧은 안부가 가슴에 뜨거운 무언가를 깨웠다. 답장 대신 그의 가게 앞으로 걸어갔다. 그는 말없이 코트를 내 어깨에 덮어주었다. 괜찮지 않다는 걸 굳이 말하지 않아도 알아주는 사람이었다. 나는 조용히 울었다. 그는 말없이 눈가를 닦아주었다. 내가 외로웠던 건 사랑이 없어서가 아니었다. 말해도 돌아올 대답이 없다는 걸 이미 알고 있었기 때문이었다. 그는 밤 산책을 제안했다. 가까운 공원이었다. 바람은 선선했고 벤치에 앉아 우리는 하늘을 바라봤다. 어깨 사이의 거리는 미묘했지만 마음의 거리는 조금 더 가까워졌다. 누군가에게 기대고 싶은 날이라는 말을 그가 꺼냈다. 나는 고개를 끄덕였다. 그의 손이 조심스럽게 내 손을 감쌌다. 떨림은 있었지만 뿌리치지 않았다. 집으로 돌아와 거울 앞에 섰다. 입꼬리가 아주 조금 올랐다. 정말 괜찮은 선택인지 스스로에게 물었다. 심장이 설레면 이미 마음은 움직였다는 생각을 했다. 다음 날 그는 보이지 않았다. 직원은 그가 어머니 기일이라 시골에 내려갔다고 전했다. 그는 혼자 있고 싶다고 말했다고 했다. 그 말이 마음에 오래 남았다. 밤에 짧은 답장이 도착했다. 고맙다는 인사가 있었다. 그 다음 날 우리는 조용한 식당에서 마주 앉았다. 그는 부모를 일찍 떠나보냈다고 말했다. 혼자 지내는 게 익숙한 줄 알았는데 이제는 아니라고 덧붙였다. 누군가를 기다리는 마음을 처음 알게 해줘서
고맙다고 말했다. 내 손이 그의 손 위에 조심스럽게 얹혔다. 외롭다는 말을 하지 않아도 우리는 눈빛으로 알아들었다. 혼자였던 두 마음이 서로에게 천천히 다가가는 밤이었다. 집에 돌아오니 남편은 여전히 TV를 보고 있었다. 내가 들어온 것도 제대로 보지 않았다. 이 집은 언제부터 말보다 침묵이 편한 공간이 되었는지 생각했다. 식탁에는 남긴 국그릇과 치워지지 않은 그릇이 있었다. 무심코 앞치마를 집어들었다가 손을 멈추었다. 이게 나의 전부인지 스스로에게 물었다. 낮에 들은 말이 자꾸 맴돌았다. 당신은 충분히 소중한 사람이라는 말이 하루 종일 귓가에서 울렸다. 밤이 깊었다. 남편은 등을 돌리고 누웠다. 나는 그의 등을 보며 속삭였다. 당신은 지금 행복한지 스스로에게 물었다. 그때 전화가 울렸다. 화면에 유한이라는 이름이 떴다. 그는 잠깐 볼 수 있느냐고 물었다. 그 한 문장이 하루를 흔들었다. 남편은 야근 중이었고 아이들은 바빴다. 거울 앞에 서서 화장을 고쳤다. 설렘은 부끄러움과 슬픔을 동시에 데려왔다. 그는 사람 많은 곳 대신 조용한 와인. 바로 나를 데려갔다. 은은한 조명 아래 마주 앉아 와인 잔을 비웠다. 그의 곁에서는 내가 누군가의 아내나 누군가의 엄마만이 아닌 한 사람의 여자로 숨쉬고 있음을 선명하게 알았다. 그는 조용히 물었다. 오늘 밤 곁에 있어도 되느냐고 물었다. 세상의 소리가 멎는 듯했다. 그는 내 손을 감쌌다. 오늘만큼은 다른 것을 모두 내려놓고 서로만 보자고 말했다. 나는 고개를 끄덕였다. 문이 닫히는 소리와 함께 밤은 깊어졌다. 두 사람의 체온이 서서히 겹쳐졌다. 넘지 않겠다고 마음속에 그어둔 선이 있었다. 그러나 외로움과 그리움과 진심이 같은 방향으로 흐르면 선은 쉽게 지워진다. 사랑이었는지 위로였는지 단정하지 않겠다. 다만 그 밤은 우리를 솔직하게 만들었다는 사실만 기록한다. 집으로 돌아온 뒤 거울 앞에서 한참을 서 있었다. 향수를 바꾸고 샴푸를 한 번 더 썼다. 흔적을 지우려 했지만 마음은 지워지지 않았다. 남편이 곁에 누웠다. 그의 손길이 낯설게 느껴졌다. 같은 사람, 같은 침대였지만 내 속은 어제와 달라져 있었다. 나는 밤을 지새웠다. 다음 날 아무 일도 없었던 듯 일상으로 돌아가기로 마음먹었다. 남편과의 대화, 아이와의 통화, 장보기와 정리로 하루를 채웠다. 그러나 그는 다시 왔다. 해가 부신 낮, 그는 가게 앞 의자에 앉아 있었다. 멀지 않았다고 말했다. 보고 싶었다고 덧붙였다. 우리는 소주 한 병을 나눴다. 그날은 햇살이 유난히 따뜻했다. 나는 실수였다고 말했다. 표정은 그 말을 완전히 따라가지 못했다. 그는 고개를 저었다. 실수라면 왜 아직도 생각나느냐고 물었다. 왜 그 밤이 그립느냐고 물었다. 나는 마지막 잔을 비우고 돌아섰다. 다시 오지 말라고 말했다 등. 뒤로 그의 목소리가 따라왔다. 그날 당신의 눈과 입술은 진심이었다고 말했다. 발걸음이 잠시 멈췄다. 심장이 크게 흔들렸다. 그는
꽃을 들고 또 왔다. 내 생일을 미리 알아보고 찾아왔다. 서툰 듯 보였지만 마음은 분명했다. 나는 물었다. 12살 차이가 괜찮은지 물었다. 그는 단호하게 답했다. 다른 사람들이 대신 살아주지 않는다고 말했다. 그 말이 머릿속을 오래 맴돌았다. 우리는 동네 골목을 걸었다. 편의점 불빛이 골목을 비췄다. 낙엽이 발밑에서 바스락거렸다. 그는 내 손등에 살짝 닿았다. 피하지 않았다. 그는 멈춰서서 말했다. 그날 이후 다른 사람이 눈에 들어오지 않는다고 말했다. 나는 벅차오르는 감정을 손등으로 가렸다. 입술은 이미 그의 쪽으로 향했다. 그 밤 우리는 거리를 걷다가 길모퉁이의 허름한 모텔로 들어갔다. 누구의 아내도 누구의 엄마도 아닌 나로 숨쉬는 시간이 필요했다. 문이 닫히자 그동안 눌러둔 욕망과 오래된 외로움이 한꺼번에 터졌다. 그는 내 이름을 조심스럽게 불렀다. 그럴 때마다 가슴이 뜨거워졌다. 나는 더 해줘라고 말이 입술을 타고 나왔다. 남편에게 한 번도 해본 적 없는 문장이었다. 작은 방에 숨소리와 떨림이 가득 찼다. 창문 너머 도시의 불빛이 흔들렸다. 내 마음도 흔들렸다. 그는 귓가에 속삭였다. 지금 이 순간 세상에 우리 둘만 있는 것 같다고 속삭였다. 나는 울먹이며 말했다. 이게 끝이 아니라 시작일까봐 두렵다고 말했다. 그는 나를 더 깊게 넣어주며 안아주었다. 뜨겁고 다정한 품이었다. 흔들리는 마음을 온전히 받아내는 품이었다. 그 밤 이후 거울 속 눈빛이 달라졌다. 주름은 늘었고 탄력은 예전만 못하지만 눈동자 안쪽에는 깨어난 내가 있었다. 그는 조심스러웠다. 연락은 몇 번 왔고 나는 한동안 답하지 않았다. 마음이 혼란스러웠기 때문이다. 며칠 뒤 그는 창가 자리에 앉아 있었다. 나는 아무 말 없이 마주 앉았다. 우리는 아무 일도 없던 사람처럼 커피를 마셨다. 어색한 미소와 떨리는 손끝으로 공백을 메웠다. 그날 밤을 후회하지 않는다고 나는 말했다. 그는 고개를 끄덕였다. 오래 가도 괜찮을지 두렵다고 그는 덧붙였다. 우리의 사랑은 질주가 아니었다. 느리고 조심스러웠다. 그래서 더 진지했고 더 뜨거웠다. 남편은 출장에서 돌아왔다. 나는 평소처럼 반찬을 꺼내고 웃으며 식사를 차렸다. 겉으로는 변한 게 없었다. 그러나 속으로는 알고 있었다. 예전의 내가 아니었다. 침대에 누워 속삭였다. 내 마음에 누가 있는지. 나 스스로가 제일 잘 안다. 살아온 시간의 절반 이상을 한 사람과 함께 보냈다. 그 시간은 헌신과 인내와 책임으로 빛났다. 그러나 남은 시간을 어떻게 보낼지는 여전히 나에게 달려 있다. 누군가의 기대와 기준으로 묶어둔 마음을 오늘은 잠시 풀어놓는다. 사랑은 때때로 늦게 도착한다. 늦게 도착했다고 해서 사랑이 아니라고 말하지 않는다. 늦게 도착했으니 더 조심하고 더 단단하게 지켜야 한다고만 말한다. 여러분이라면 어떻게 했을지 스스로에게 묻습니다. 나는 오늘 내 마음의 손을 내가 먼저 잡는다. 오늘의 이야기가 여러분의 마음에 작은 울림이 되었기를 바랍니다. 구독과 좋아요,
꼭 눌러주세요. 감사합니다.